गुलो ओलो मो ना न दल तो भात दिन न होने किलो ए पिता सुनी की ओलिया पकेला लो देख लो तू पकाई तू देख आंगुड़ी मार दे जाननो मते सकाळु नुचाई कि रानी पके दे जाई तू टिके जाने मो घर आगे एठी की पाला चली छी पाला नु घोड़ा नाच मो घर आगे ये भद्रलोक जन को किए भद्रलोक नहीं रे भाई बज्जाती माइकिनार बज्जात अंडरा এইটা অত্যন্ত স্বামীটা তে স্বামী হবা ভাই যোগ্য ন এ বাড়ি খাই কও কউতলো এ পিতা শুনি আর তো ওটা কইতা আটো খলিলো আর পুনি কথা কউছু কথা ইয়ে কইতা আটো করছিলো সেইতিবে তো স্বামী কো ম্যানেজার রাখিছিলো এ পিতা শুনি তো কইতা তো খালি নুঙ্গি উঠুতলা পড়তলা সেইতি পাই তো ঘর আগে আসি নস্কর ও কইতা না রে কইলা এ বাড়ি খাই খাই দিল তোকে এ বাড়ি এই পিতা শুনি